หมู่เฮาหลายๆ คนหนีออกจากบ้านตั้งแต่ยังหนุ่ม ตอนนั้นมันรู้สึกว่าหัวใจมันพองโตอีหลี กับความคิดที่ว่าเมืองใหญ่สิให้ชีวิตที่ดีกว่า เฮาก็เลยถิ่มบ้านถิ่มซองถิ่มไฮ่ถิ่มนา ถิ่มพ่อถิ่มแม่ไว้เบื้องหลัง แล้วก็เอาแฮงกายของเฮาไปแลกกับเงินอยู่ในเมืองใหญ่ มื้อแล้วมื้อเล่า ปีแล้วปีเล่า จากเด็กหนุ่มๆ ในมื้อนั้น กลายเป็นคนเฮ็ดงานเฮ็ดการที่เริ่มเมื่อยล้า หลายคืนในห้องเช่าน้อยๆ นอนเบิ่งเพดานเงียบๆ แล้วก็ถามตัวเองเบาๆ ว่า เฮาออกจากบ้านมาหลายปี ชีวิตมันดีขึ้นอีหลีบ่ พออายุหลายขึ้น แฮงก็เริ่มถอย สิ่งที่คิดฮอดที่สุดตอนนี้ก็บ่แม่นตึกสูง หรือว่าแสงไฟนีออนในเมืองใหญ่ แต่มันเป็นหัวใจที่คิดฮอดบ้าน คิดฮอดท่งไฮ่ท่งนา คิดฮอดเสียงนกเสียงกา คิดฮอดเสียงกบเสียงเขียดยามฝนตก แล้วก็ความเงียบของอีสานบ้านเฮา หลายๆ คนอยากกลับไปใช้ชีวิตในบ้านเกิด แต่ว่าคำว่ากลับบ้านสำหรับบางคนมันก็ยากอีหลีพี่น้อง เพราะว่าเงินก็ยังบ่พอ ภาระก็ยังแบกเต็มบ่าอยู่ จนบางเทื่อเฮาก็คิดว่าชีวิตนี้อาจสิต้องอยู่ในเมืองใหญ่จนไปฮอดมื้อสุดท้าย แต่มีอยู่มื้อหนึ่งเฮาเริ่มคิดใหม่ ถ้าการกลับบ้านมันยากหลาย ก็ค่อยๆ เริ่มทีละนิดทีละหน่อย ปลูกต้นไม้ไว้ก่อน หรือว่าเฮ็ดโคกหนองนาแบบนี้ล่ะ เอาไว้ก่อน ค่อยๆ เป็นค่อยๆ ไป ซึ่งมันเป็นความหวังเล็กๆ ของคนเฮ็ดงานไกลบ้านจั่งเฮา ความหวังว่าจักมื้อหนึ่ง ตอนที่แฮงยังพอมี เฮาสิได้กลับไปใช้ชีวิตแบบเงียบๆ อยู่กับท้องไฮ่ท้องนา อยู่กับต้นไม้ต้นไหลแบบนี้ ในบ้านที่เฮาเคยหนีออกมา แล้วมื้อนั้นละ การเดินทางของชีวิตก็อาจสิจบลงตรงคำว่า โอ้ย เฮาได้กลับบ้านแล้ว